আরে, দিনকালটা বড় খারাপ যার, কিসের জন্য যে ইলা যার? না, অখন এক ধারা দিশা লইছি, মোটামুটি ভালা যাইতে পারে। বাদ বাকি তো আর আল্লাহর উপরে, দেখা যাউক কিতা অয়। আরে, অতদিন আমার মাথাত কিতা লাগি যে যুক্তিটা আইলো না। আমি মিস্টেন, আমি তো স্টেন অই গেছি। ও সরি, স্টেন না, স্ট্যান্ড, স্ট্যান্ড। আচ্ছা, তো দেখতে অইব, আস্তে আস্তে হিকিমু। আরে, আগু কইন্যা কই পাইতাম, আমার আগু পুরো জি রেব, যখন আমি আনি ভালা আছো নি? আসসালামু আলাইকুম, কিতা খবর? তোমার লগে বড় তকরার দেবা। ভালা অইছে তোমারে পাইলিছি। কি? তুই আমারে কিতা কইলে? আমি খনা মিয়া? ওই, তোর তো বড় সাহস কি অইলো আমারে কইতে খনা মিয়া? ইয়া, তোমারে খনা মিয়া কি কইতাম যে, কিতা কইতাম বা? এই একটা গাড়ি থাকি তুমি সার্কাস করো। তোমার তো বাপ সব মতি গুতি বালা টিকেন না। আবার খনা মিয়া, ইটা কেনে? তোর কিতা খেয়াল নাই তুই মাইর খাইতে? কত বড় সাহস তোর, তুই আমারে কইরে খনা মিয়া। ইয়াল্লা, ইটা বিপদো পড়লাম নি কিতা? মোর লগে ডাকাত অইবো। আমি বিয়াক্কলি অইছি। তুমি এবার বেশি দিন মানুষ রে বা। আমি তোমারে খনা মিয়া কইতাম না তে, কিতা কইতাম? তোরে কে কইছে বে আমারে খনা মিয়া কইতে? আমি খনা মিয়া না। তুই জানোস না নি আমার নয়া নাম? আমি অখন লন্ডনি ঘটো। হুনছো তুই কিতা? আমি অখন লন্ডনি ঘটো। তোর কত বড় সাহস, তুই আমারে আইয়া কইরা খনা মিয়া। আমি খনা মিয়া নি, আমার নতুন নাম বার অইছে। I am লন্ডনি ঘটো। আর হুনতায় নি, I am লন্ডনি ঘটো। ইয়াল্লা, ই কিতা কও? আগে একলাই ঘটো, ইখান মানা গেছে। অখন আরোখান লাগাইছো নি লন্ডনি ঘটো। তুই ইতা জানোস না নি, আগে আছলাম ঘটো, অখন অইলি লন্ডনি ঘটো। আচ্ছা, বুঝছি রে, তুমি লন্ডনি ঘটো। ই একটা লন্ডনি ঘটো লাগাইলা এনে। ঘটোয় কিতা তোমার নাম ইখান কাটিছে নাই? আরে তুই ইতা মাতিয়া কিতা করতে? আমি লন্ডনি ঘটো অইছি মানে আমি জানি। তোরে কওয়া লাগবো নি? ইয়াল্লা, তুমি দেখি অখন দেশি ঘটক দেখিয়া লন্ডনি ঘটক অই গেলায়। তুমি দেশি ঘটক বালা আছলায় বা। ইয়াল্লা, তোর কি আর মনে হয় আমি আনা খাইয়া গরো বড় অই। তুই চাস নি আমার রুজি রুটি বন্ধ অই যিতো? আর ইখান চাইতাম কিতা লাগি বা? আমি তোমারে জিকাইয়ার, একটা লন্ডনি ঘটক কেনে অইলায়? হায় রে, তে তো আমারে আগে বুঝাইয়া কইতে। তুই এমনে উল্টা পাল্টা মাতিরে। তুমি তো আমারে আগে বুঝাইয়া কইবা। আচ্ছা, কিতা লাগি অইছো কইলাও? আগে তো আমি দেশি ঘটক ঠিকউ আছলাম, কিন্তু অখন রে বা লন্ডনি ঘটক অই গেছি। কিতা করবে, না অইয়া তো উপায়ও নাই। কেনে বা, কিতা অইছে? আরে ইতা মাতিয়া কিতা অইছে, ইতা বড় শরমর কথা। পরিস্থিতির শিকার রে ভাই আমি, বুঝছো কি? এই পরিস্থিতি আমারে লন্ডনি ঘটক বানাইছে। নাইলে দেশি ঘটকউ বালা আছলাম। আচ্ছা, কেনে অইলা একটা ধরি অখন কও। এত শৃঙ্খলতি অনেক আমার বালা লাগে না। তোমার লাগে না, আমি এবো বেশ মাতা চিনি না। তুমি যে ঘটক, তোমার মাতি মাতি অভ্যাস অইছে। আমার ইলা অভ্যাস নাই। তুমি কিতা কইতে কইলাও। ও তো তুই আমারে এখান হুনাইলিলে। তোর উপরে বড় রাগ উঠের আমার। কিতা করবা, মাততামও পারিয়ার না। লন্ডনি ঘটক আমি সাধে অইছি না, আরে বো সাধে অইছি। আরে মানষে কেমন এক জুত অইছইন বুঝছত নি? কন্যা এগুর মাত লইয়া গেলাইতে কিতা কইন জানোস নি? কিতা কইন? উঠিয়া কইন ফুয়া লন্ডনি নি, আমার যে ফুড়ি দিতা। আমি লন্ডনি জামাই ছাড়া রে বো, আমার ফুড়ি মুটেও বিয়া দিতাম না। ফুয়া কও আগে লন্ডনি নি। ও লন্ডনি যদি অয়, অইলে মাতো। নাইলে রে বো, তুমি যাইতায় পারো। কও চাইনি সময় কিতা জানে কয়। ইয়াল্লা, ই কিতা কও? লন্ডনি জামাই ছাড়া ফুড়ি বিয়া দিন না। মাথা মরি গেছে যে, আমার ভাতিজা ইগুর বিয়া অইতো কিলা? ইয়াল্লা, ইগু তো লন্ডন থাকে না, অখন কিতা করতাম? আমি আরো আছলাম তোমার গেছে। মোর ভাতিজার লাগি এগু কইন্যা দেখতায় কই। অখন তো দেখিয়া দেবা পুরা সর্বনাশ অই গেছে। না, ইখান ঠিক, তোর কথা সব তো আর ইলা নায়। কিছু মানষে লন্ডনি উন্ডনি ইতা চায় না। ইয়াল্লা, তুই এক ভরসা দিছস। আমি তো পুরা ডরাই গেছলাম। মোর ভাতিজা এগুর বিয়া অর না। আচ্ছা, আমি চেষ্টা করমু, দেখি পাইনি। পাইলে তোরে আমি জানাই। আর কইন্যা পাইলে বুঝছো না। অত আহামরি সুন্দর পাইতে। আজকাল তোরা সুন্দর অই গেলে বুঝছো নি। এই লন্ডনির লাগি বাচ্চা থাকো। তবে আর এখান কথা, ইলা কিন্তু সারা নাই, বুঝছো তো নি? সেবার চেষ্টা করি, এগু কইন্যা দেখে পাইনি। ভাতিজা এগু এমনে বুড়া অই যায়। আর আরেকখান কথা, তুমি দেখি অখন ইংলিশে মাতাত লাগি যাও। ইয়াল্লা, ইতা কও। ইংলিশে না বাংলায় অন্য নিকট লইবা। আচ্ছা, তে আর ভালা থাকো, আমি যাই, আমার কাম আছে। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, তে যাই আর গিয়া, ভালা থাকো।